నీ పూర్ణ హృదయముతోనూ, నీ పూర్ణాత్మతోనూ, నీ పూర్ణ వివేకముతోనూ నీ దేవుడైన యెహోవాను వెదుకున్నప్పుడు ఆయన నీకు ప్రత్యక్షమగును. నీ దేవుడైన యెహోవా కనికరము గల దేవుడు గనుక నిన్ను చెయ్యి విడువడు. మీరు మీకంటే బలిష్ఠులైన గొప్ప జనముల దేశములను స్వాధీనపరుచుకొందురు. మీరు అడుగుపెట్టు ప్రతి స్థలము మీదగును. ఏ మనుష్యుడును మీ ఎదుట నిలువనేరడు. భూమి మీదనున్న సమస్త జనములలో విశేషముగా తనకు స్వకీయ జనమగునట్లు నిన్ను ఏర్పరచుకొనెను. నీ దేవుడైన యెహోవా నీ రాబడి అంతటిలోనూ నీ చేతి పనులన్నిటిలోనూ నిన్ను ఆశీర్వదించును. నీ దేవుడైన యెహోవా మాటలను శ్రద్ధగా వినిన ఎడల మీలో భేదలు ఉండనే ఉండరు. నీ దేవుడైన యెహోవా నీ కార్యములన్నిటిలోనూ నీవు చేయు ప్రయత్నములన్నిటిలోనూ నిన్ను ఆశీర్వదించును. తాను సృజించిన సమస్త జనముల కంటే నీకు కీర్తి, ఘనత, పేరు కలుగునట్లు నిన్ను హెచ్చించును. నిన్ను విడువను, నిన్ను ఎడబాయను. నిబ్బరము కలిగి ధైర్యముగా ఉండుము. నీవు నడుచు మార్గం అంతటిలో నీ దేవుడైన యెహోవా నీకు తోడై ఉండును. మీ దేవుడైన యెహోవా మీకు విశ్రాంతి కలుగజేయుచున్నాడు. భయపడకుము, నీ చేతికి వారిని అప్పగించి ఉన్నాను. నీవు అడుగుపెట్టిన భూమిని నిశ్చయముగా నీకును నీ సంతానమునకు ఎల్లప్పుడూ స్వాస్థ్యముగా ఉండును. యెహోవా బలము గల గొప్ప జనములను మీ ఎదుట నుండి కొట్టివేసి ఉన్నాడు. మీ ఎదుట నేటి వరకు ఏ మనుషుడును నిలిచి ఉండలేదు. మీ దేవుడైన యెహోవా మీకిచ్చిన మాట చొప్పున తానే మీ కొరకు యుద్ధం చేయవాడు. పరాక్రమము గల బలాఢ్యుడా, యెహోవా నీకు తోడై ఉన్నాడు. యెహోవా నీవు చేసిన దానికి ప్రతిఫలమిచ్చును. నీ దేవుడైన యెహోవా రెక్కల క్రింద సురక్షితముగా నుండునట్లు నీవు వచ్చితివి. యుద్ధము యెహోవాదే. నీకు ఏ అపాయమును రాక క్షేమమే కలుగును. నీ ఇంటికిని నీకు కలిగిన అంతటికిని క్షేమమగునుగాక. నీకు ఆయన శాశ్వతమైన సంతతినిచ్చును. నీవు బ్రతుకు దినములన్నిటను నీకు ఏ అపాయమో కలుగకుండును. నీ ప్రాణమును నీ దేవుడైన యెహోవా యొద్దనున్న జీవపు మూటలో కట్టబడును. నీవు చూపిన బుద్ధి విషయమై నీకు ఆశీర్వాదము కలుగునుగాక. తప్పక నీ వారందరినీ దక్కించుకొందువుగాక. లోకములోని గనులైన వారికి కలుగు పేరు నీకు కలుగజేసి ఉన్నాను. నీ శత్రువుల మీద నీకు జయమిచ్చి నీకు నెమ్మది కలుగజేసి ఉన్నాను. నేను అతనికి తండ్రినై యుందును,
అతడు నాకు కుమారుడయ్యుండును. నీ సంతానమును నీ రాజ్యమును నిత్యము స్థిరమగును. నేను ఆయనకి ఇష్టడును కనుక ఆయన నన్ను తప్పించెను. మనుషులను ఏలు ఒకడు పుట్టును. ఉదయకాలపు సూర్యకాంతి వలెను, మబ్బు లేకుండా ఉదయించిన సూర్యుని వలెను, వర్షము కురిసిన పిమ్మట నిర్మలమైన కాంతి చేత భూమిలో నుండి పుట్టిన లేతగడ్డి వలెను అతడు ఉండును. నీ మనవి ఆలకించుచున్నాను, బుద్ధి వివేకము గల హృదయమునికిచ్చుచున్నాను. నిన్ను దీర్ఘాయుష్మంతునిగా చేసేదను. నా సముఖమందు నీవు చేసిన ప్రార్థన విన్నపమును నేను అంగీకరించుతిని. నీ సింహాసనమును చిరకాలము వరకు స్థిరపరచుదును. భయపడవద్దు. నీ ప్రార్థన నేను అంగీకరించి ఉన్నాను. నేను నిన్ను బాగు చేసేదను. లోకములోని గనులకు కలిగి ఉన్న పేరు వంటి పేరును నీకు కలుగజేసేదను. దుష్టులు ఇక నిన్ను శ్రమ పెట్టరు. నీ పగవారందరినీ నేను అణిచివేసేదను. నేను అతనికి తండ్రినయ్యుందును, అతడు నా కుమారుడయ్యుండును. నా కృపను చూపక మానను. పని పూనుకొనుము, యెహోవా నీకు తోడుగా ఉండునుగాక. ఆయనను వెతికిన ఎడల ఆయన నీకు ప్రత్యక్షమగును.